సో ఫ్రెండ్స్ అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ Revathi Adda. వెల్కమ్ టు ద తిరుపతి ట్రావెల్ బ్లాగ్. మీరు తిరుమల దర్శనం చేసుకొని కిందికి వచ్చాక తిరుపతిలో చూడాల్సిన టెంపుల్స్, మ్యూజియంస్, జూ అన్ని ఈ వీడియోలో చూపించబోతున్నా. 2 days లో మీరు తిరుపతిలో కవర్ చేయాల్సిన ఇంపార్టెంట్ ప్లేసెస్ అని ఈ వీడియోలో వస్తాయి. సో డోంట్ స్కిప్ ఎనీవేర్ అండ్ ప్లీజ్ నా వీడియోని వాచ్, లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. ప్రెసెంట్ నేను గోవిందరాజస్వామి టెంపుల్ దగ్గరలో ఉన్నాను. తిరుపతి రైల్వే స్టేషన్ కి జస్ట్ వాకబుల్ డిస్టెన్స్ లో మీకు ఈ టెంపుల్ కనిపిస్తుంది. గోవిందరాజస్వామి టెంపుల్. తిరుపతి వచ్చిన ప్రతి ఒక్కరు దర్శించుకుంటారనమాట. పైన తిరుమలలో వెంకటేశ్వర స్వామి దర్శనం అయిపోయిన తర్వాత కింద వెంకటేశ్వర స్వామి అన్నగారైన గోవిందరాజస్వామిని అయితే దర్శించుకోవడం జరుగుతుంది. లోపల గోవిందరాజస్వామితో పాటు అమ్మవారు ఉంటారు, విమాన గోవిందరాజస్వామి, ఇంకా చాలా టెంపుల్స్ అయితే ఉంటాయి మీకు లోపల. మెయిన్ అయితే గోవిందరాజస్వామి టెంపుల్. సీట్ల దర్శనంకి 20 రూపీస్ ఉంటుంది. నార్మల్ దర్శనం కూడా ఉంటుంది. రోజు అయితే చాలా ఫాస్ట్ గా దర్శనం అయిపోయింది. దర్శనం చేసుకొని బయటికి వచ్చానమాట. నా బ్యాక్గ్రౌండ్ లో చూస్తున్నారు కదా, ఇది గోవిందరాజస్వామి టెంపుల్ మెయిన్ గోపురం. లోపలికి వెళ్తే మీకు గోవిందరాజస్వామి టెంపుల్ అయితే కనిపిస్తుంది. ఫ్రీగా సెల్ ఫోన్స్ పెట్టుకోవచ్చు, లాకర్ ఉంటుంది అండ్ వాష్రూమ్స్ అవన్నీ కూడా ఫ్రీనే ఉంటాయి అనమాట. ప్రసాదం ఇచ్చారు, పులిహార తినేసాను. నేను బైక్ రెంట్ తీసుకున్నాను తిరుపతిలో. తిరుపతి రైల్వే స్టేషన్ గేట్ 1 కి ఎగ్జాక్ట్లీ ఆపోజిట్ లో డి బైక్స్ రెంటల్ ఏజెన్సీ ఉంటుంది. వాళ్ళ దగ్గర బైక్ రెంట్ కి తీసుకొని నేను 2 days తిరుపతి మొత్తం ఎక్స్ప్లోర్ చేస్తున్నాను. ఫస్ట్ అయితే గోవిందరాజస్వామి టెంపుల్ కి అయితే వచ్చాను. దర్శనం చాలా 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 బాగా జరిగింది. నా ఆపోజిట్ లోనే ఆంజనేయ స్వామి టెంపుల్ ఉంది. మనం ఆంజనేయ స్వామి టెంపుల్ కి వెళ్ళి దర్శనం చేసుకొని ఆ తర్వాత తిరుపతిలోనే ఉన్న కోదండ రామస్వామి టెంపుల్ కి అయితే వెళ్తున్నాం. గోవిందరాజస్వామి దర్శనం అయిపోయింది. నెక్స్ట్ మనం ఆంజనేయ స్వామి టెంపుల్ కి అయితే వెళ్దాం రండి. తిరుపతి వస్తే కంపల్సరీ మీరు ఈ గోవిందరాజస్వామిని అయితే దర్శనం చేసుకోండి. ఈ టెంపుల్ కి ఎగ్జాక్ట్లీ ఆపోజిట్ లోనే ఆంజనేయ స్వామి టెంపుల్ అయితే ఉంటుంది. లోపల నో ఫోటోగ్రఫీ. గోవిందరాజస్వామి టెంపుల్ దర్శనం చేసుకున్నాక హనుమాన్ టెంపుల్ కి వెళ్ళాను. అది కూడా దర్శనం చేసుకున్నాక ఎగ్జాక్ట్లీ బ్యాక్ సైడ్ ఆఫ్ గోవిందరాజస్వామి టెంపుల్ కి లక్ష్మీనారాయణ స్వామి టెంపుల్ అయితే వస్తుంది. లోపల నో కెమెరాస్ అండ్ ఫోటోగ్రఫీ. టెంపుల్ బయట నుంచి వీడియో చేస్తున్నాను. పీస్ఫుల్ వైబ్స్ కావాలి అనుకుంటే ఈ టెంపుల్ కి రావచ్చు. చాలా బాగుంది టెంపుల్ అయితే. లక్ష్మీనారాయణ టెంపుల్ ని కూడా మీరు విజిట్ చేయండి గోవిందరాజస్వామి టెంపుల్ కి వచ్చినప్పుడు. తిరుపతిలోనే ఉన్న హిడెన్ టెంపుల్ అని చెప్పొచ్చు. ఎక్కువ మంది గోవిందరాజస్వామి టెంపుల్ కి వెళ్తారు. బట్ గోవిందరాజస్వామి టెంపుల్ నుంచి 2 kilometers దూరంలో కోదండ రామస్వామి టెంపుల్ అని ఉంటుంది. సో ఇదే అండి కోదండ రామస్వామి టెంపుల్. చాలా పురాతనమైన టెంపుల్, ఓల్డ్ టెంపుల్. సో చాలా పీస్ఫుల్ గా ఉంటుంది టెంపుల్ అయితే. మీరు తిరుపతి వస్తే గోవిందరాజస్వామి టెంపుల్ నే కాకుండా తిరుపతిలోనే ఉన్న కోదండ రామస్వామి టెంపుల్ ని కూడా విజిట్ చేయండి. ప్రెసెంట్ అయితే నారాయణవనంకి వచ్చాం. తిరుపతి వచ్చిన వాళ్ళకి ఇలా నారాయణవనం ఒకటి ఉంటుంది. ఇక్కడే శ్రీనివాసుడి పద్మావతి ఇలా పెళ్లి జరిగిందని చాలా మందికి తెలియదు. ఇది ఒక హిడెన్ టెంపుల్ అని చెప్పొచ్చు. మీరు తిరుపతి వస్తే 40 kilometers దూరంలో పుట్టూరుకి వెళ్లే రూట్ లో నారాయణవనం శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి టెంపుల్ వస్తుంది. చాలా బ్యూటిఫుల్ గా ఉంటుంది టెంపుల్ అయితే. చాలా పెద్దగా విశాలమైన టెంపుల్. పెళ్లి నారాయణవనంలో జరిగింది. కాపురం వచ్చేసి శ్రీనివాస మంగాపురంలో చేస్తారు 6 months పాటు. నేను శ్రీనివాస మంగాపురం కూడా చూపిస్తాను. తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో ఈ టెంపుల్ నడుస్తుంది అనమాట. నారాయణవనం అనే చిన్న విలేజ్ లో ఇంత మంచి టెంపుల్ ఉంది. డోంట్ మిస్ అండి. తప్పకుండా ఈ టెంపుల్ కి అయితే రండి. వెంకటేశ్వర స్వామిని దర్శించుకోవచ్చు, పద్మావతి అమ్మవారిని కూడా దర్శించుకోవచ్చు. చాలా బ్యూటిఫుల్ టెంపుల్. ఎన్నో సంవత్సరాల క్రితం నుంచి ఉంది ఈ టెంపుల్. తప్పకుండా విజిట్ చేయండి. మీరు నారాయణవనంలో శ్రీ కళ్యాణ వెంకటేశ్వర స్వామిని దర్శించుకున్నాక ఆ టెంపుల్ కి పక్కనే మీకు పరాశరేశ్వర స్వామి వారి టెంపుల్ ఉంటుంది. అంటే శివుడి టెంపుల్ అనమాట. ఈ టెంపుల్ ఆలయ గోపురం ఇది. ఇటు సైడ్ శివుని టెంపుల్ వస్తుంది అనమాట. చిన్న టెంపులే కానీ చాలా బ్యూటిఫుల్ ఉంటుంది. అండ్ ఇక్కడ ఉన్న టెంపుల్స్ అన్ని చాలా విశాలంగా, చాలా ప్రశాంతంగా భలే ఉన్నాయండి. నారాయణవనం వస్తే వెంకటేశ్వర స్వామి టెంపుల్, ఈ శివుని టెంపుల్ అండ్ వెంకటేశ్వర స్వామి టెంపుల్ కి ఎగ్జాక్ట్లీ ఆపోజిట్ లో కార్యసిద్ధి హనుమంతుని టెంపుల్ కూడా ఉంది. వీలైతే అది కూడా దర్శించుకోండి. ఇప్పుడు నేను అప్పలాయగుంట ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్ కి అయితే వచ్చాను. చూడండి, ఇదే ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్. ఇప్పుడు టైం ఈవినింగ్ 5:40 అవుతుంది. నారాయణవనం కళ్యాణ వెంకటేశ్వర స్వామి టెంపుల్ నుంచి అప్పలాయగుంట
ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్ 22 కిలోమీటర్స్. తిరుపతి నుంచి 18 కిలోమీటర్స్. వన్ ఆఫ్ ది మోస్ట్ ఫేమస్ టెంపుల్స్. చాలా మందికి తెలీదు. తిరుపతి విజిట్ చేసినప్పుడు చాలా మంది ఈ టెంపుల్ని అయితే మిస్ అవుతుంటారు, కానీ ఈ టెంపుల్ని కూడా విజిట్ చేయండి. ఈ టెంపుల్లో వెంకటేశ్వర స్వామి చెయ్యి ఇలా ఉంటుంది. వెంకటేశ్వర స్వామికి పెళ్లి జరుగుతున్నట్టుంది, అందుకే ఎవరిని లోపలికైతే అలౌ చేయట్లేదు. సౌండ్స్ అయితే వినిపిస్తున్నాయి కదా మీ అందరికి. టైం ఇప్పుడు ఆల్మోస్ట్ 5:45 PM అవుతుంది. 6 o'clock అలౌ చేస్తారంట. సో అందరూ వెయిట్ చేస్తున్నారు అనమాట వెంకటేశ్వర స్వామిని దర్శనం చేసుకుందామని. ఓం నమో వెంకటేశాయ. అప్పలాయ గుట్ట శ్రీ ప్రసన్న వెంకటేశ్వర స్వామిని కూడా దర్శించుకుందాము. ఈ ప్లేస్ ఏదైతే చూస్తున్నారో ఇది కొబ్బరికాయలు కొట్టే ప్లేస్. ఇది వచ్చేసి మెయిన్ టెంపుల్ అన్నమాట. మీరు తిరుపతి వస్తే జస్ట్ 18 కిలోమీటర్స్ లో అప్పలాయ గుంట ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్ వస్తుంది. మెయిన్ హైవే నుంచి రైట్ తీసుకుని కిలోమీటర్స్ లోపలికి విలేజెస్ అన్ని క్రాస్ చేసుకుంటూ వస్తే మీకు అప్పలాయ గుంట శ్రీ ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్ అయితే వస్తుంది. కీపింగ్ మై ఫింగర్స్ క్రాస్. ఆ వెంకటేశ్వర స్వామి దర్శించేసుకు అప్పలాయ గుంట శ్రీ ప్రసన్న వెంకటేశ్వర స్వామి దర్శనం అయితే చాలా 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 బాగా జరిగింది. దగ్గర నుంచి దర్శించుకున్నాను. చాలా హ్యాపీ అన్నమాట. వెయిట్ చేసినందుకు దర్శనం చాలా బాగా అయింది. ప్రసాదం కూడా చాలా టేస్టీ ఉంది. ఇక్కడికి వెళ్ళినా పులిహారనే ఇస్తున్నారు. ఇప్పటి వరకు 3 times పులిహార తిన్నా. వెంకటేశ్వర స్వామి టెంపుల్ లో దర్శనం అయిపోయింది. ఇక్కడ నుంచి ఈ ప్లేస్ నుంచి అప్పలాయ గుంట నుంచి 15 కిలోమీటర్ దూరంలో తిరుచానూరు పద్మావతి అమ్మవారి టెంపుల్ ఉంది. నెక్స్ట్ అయితే అక్కడికి వెళ్తాము. తిరుపతిలో ప్రతి టెంపుల్ మెయిన్ ఏ టెంపుల్స్ అయితే ఉన్నాయో అన్ని టెంపుల్స్ నైట్ 8 వరకు క్లోజ్ అయిపోతాయి అనమాట. ఇస్కాన్ టెంపుల్ ఒకటి 8:30కి క్లోజ్ అవుతుంది. సో ఇప్పుడు నెక్స్ట్ మన డెస్టినేషన్ తిరుచానూరు పద్మావతి అమ్మవారి టెంపుల్. శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద గోవింద. పద్మావతి అమ్మవారి టెంపుల్కి వచ్చాను. దర్శనం చాలా అంటే చాలా ఫాస్ట్గా జరిగిపోయింది. ఎందుకంటే నేను 200 రూపీస్ టికెట్ తీసుకున్నాను. 5 minutes లో అమ్మవారి దర్శనం అయిపోయింది. చూడండి నా బ్యాక్గ్రౌండ్ లో కనిపిస్తుంది కదా, ఇదే పద్మావతి అమ్మవారి టెంపుల్ అన్నమాట. 200 రూపీస్ దర్శన్ టికెట్ కి ఒక లడ్డు కూడా ఫ్రీ ఇచ్చారు. 25 రూపీస్ యాక్చువల్ గా కొనాలనుకుంటే. అప్పలాయ గుంట నుంచి ఒక 15 కిలోమీటర్లు ట్రావెల్ చేస్తే తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి టెంపుల్ వస్తుంది. 3 gates ఉంటాయి. గేట్ 1, గేట్ 2, గేట్ 3 అని ఉంటాయి. గేట్ 2 నుంచి 200 రూపీస్ టికెట్ వాళ్ళని పంపిస్తారనమాట. 250 రూపీస్ బ్రేక్ దర్శన్ కూడా ఉంటుంది. కుంకుమార్చన ఇద్దరికి కలిపి 500 రూపీస్. ఫ్రీ దర్శనం ఉంటుంది. 50 రూపీస్ దర్శనం కూడా ఉంటుంది. గేట్ 3 నుంచి మీకు 50 రూపీస్ దర్శన్ వాళ్ళని పంపిస్తారు. ఈలోనే మొబైల్స్ అవన్నీ డిపాజిట్ చేయాలి. దర్శనం అయితే చాలా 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 ఫాస్ట్ గా అయిపోయింది. ఇక్కడ నుంచి ఒక 7 కిలోమీటర్స్ ఇస్కాన్ టెంపుల్ ఉంది. తిరుపతి 8:30కి క్లోజ్ చేస్తారు. సో నెక్స్ట్ మనం అయితే ఇస్కాన్ టెంపుల్కి వెళ్దాం. సో అమ్మవారి దర్శనం చాలా బాగా అయిపోయింది. జై మాతాజీ. ఓం నమో వెంకటేశాయ. ఇదే మెయిన్ ఇస్కాన్ టెంపుల్ ఫ్రెండ్స్. తిరుచూరు పద్మావతి అమ్మవారి టెంపుల్ నుంచి నేను వచ్చేసాను ఇస్కాన్ టెంపుల్ కి. అక్కడ నుంచి ఆల్మోస్ట్ ఒక 8 to 9 కిలోమీటర్స్ అనమాట. అలిపిరి వెళ్లే రూట్ లో మనకి ఇస్కాన్ టెంపుల్ అయితే కనిపిస్తుంది. 8:30కి ఇస్కాన్ టెంపుల్ క్లోజ్ అనగా 8:20కి వచ్చాను. డైరెక్ట్ గా టెంపుల్ లోపలికి వెళ్ళి హారతి చూసాను. నేను కొంచెంసేపు హారతి ఇచ్చాను. ఆ శ్రీకృష్ణుడి దర్శనం అయిపోయింది. దర్శనం చేసుకున్నాను. తర్వాత బయటికి రాగానే ప్రసాదాలు ఇచ్చారు. సాంబార్ రైస్, కొబ్బరి రైస్. టేస్ట్ సూపర్ ఉంది. మెయిన్ అట్రాక్షన్ వచ్చేసి శ్రీకృష్ణ లీలం మ్యూజియం అంట. 20 రూపీస్ టికెట్. అడల్ట్స్ కి చిన్నపిల్లలకి 10 రూపీస్. ఆ మ్యూజియం కూడా వచ్చినప్పుడు దర్శించుకోండి. బట్ నాకు టైం లేక నేను చూడలేకపోయా. ఓన్లీ మెయిన్ టెంపుల్ వెళ్ళి దర్శనం చేసుకున్నాను. డే 1 ఆఫ్ మై తిరుపతి సిరీస్. నేను చాలా అంటే చాలా టెంపుల్స్ విజిట్ చేశాను. ఇంకా రేపు డే 2 తలకోన వాటర్ ఫాల్స్ వెళ్ళబోతున్నాను. డోంట్ మిస్ దట్ ఎపిసోడ్. అండ్ ఈ రోజుకి ఇంతే ఫ్రెండ్స్. గుడ్ నైట్ ఫ్రెండ్స్. డే 2 ఇన్ తిరుపతి. ఈ రోజు నేను వెళ్తున్నాను తలకోన వాటర్ ఫాల్స్ కి. 61 కిలోమీటర్స్ ఫ్రమ్ తిరుపతి. నేను మార్నింగ్ 7కి స్టార్ట్ అయితే 9:30 AM కి రీచ్ అయ్యాను. బైక్ పార్క్ చేసిన దగ్గర నుంచి 1.5 కిలోమీటర్స్ ట్రెక్ చేయాలి. ట్రెక్కింగ్ అయితే చాలా ఈజీ ఉంటుంది. నేను వచ్చేసాను తలకోన వాటర్ ఫాల్స్ కి. ద ఫేమస్ వాటర్ ఫాల్స్ ఇన్ తిరుపతి. మన తెలంగాణ అండ్ ఏపీలోనే 2nd లార్జెస్ట్ వాటర్ ఫాల్స్ అనమాట. చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. తిరుపతి నుంచి 61 కిలోమీటర్స్ దూరంలో తలకోన వాటర్ ఫాల్స్ వస్తుంది. నాకైతే 1.5 to 2 hours జర్నీ టైం పట్టింది. 30 to 40 కిలోమీటర్స్ ఘాట్ రోడ్ మీదుగా రావాల్సి వస్తుంది. అడవిలో ఒక 20 కిలోమీటర్స్ వరకు రావాలి. చాలా హ్యాపీగా ఉంది. తిరుపతి వస్తే పక్కా తలకోన వాటర్ ఫాల్స్ రావాలి అని అనుకునేదాన్ని. బట్
వచ్చేసాను. సో ఎంట్రీ టికెట్ అయితే 30 రూపీస్ పర్ పర్సన్ ఉంటుంది తలకోన వాటర్ ఫాల్స్కి. అండ్ వెహికల్కి 10 రూపీస్ తీసుకున్నారు. అక్కడ గేట్ ఎంట్రీ వచ్చేసి వెహికల్కి 15 రూపీస్ తీసుకున్నారు అనమాట. ఈరోజు వీక్ డే కదా, అందుకని జనాలు కొంచెం తక్కువ మంది ఉన్నారు. తిరుపతి నుంచి 61 కిలోమీటర్స్ బైక్ డ్రైవ్ చేసుకుంటూ ఫైనల్గా నేనైతే తలకోన వాటర్ ఫాల్స్కి రీచ్ అయ్యాను. సోలోగా కూడా రావచ్చు, భయం అయితే ఏమీ లేదు. ఎంట్రీ వచ్చేసి మార్నింగ్ 8 నుంచి 4 వరకే. 4 తర్వాత ఎవరిని ఫారెస్ట్ లోపలికి అలౌ చేయాలన్నమాట. 4 లోపల రావడానికి ట్రై చేయండి. నా సజెషన్ అయితే మార్నింగ్ స్టార్ట్ అవ్వండి, సో దట్ మీరు మధ్యాహ్నం వెళ్ళిపోగలుగుతారు. సో తిరుపతి వస్తే కంపల్సరీ తలకోన వాటర్ ఫాల్స్కి రండి. హాఫ్ డే టైం పడుతుంది మీకు తలకోన వాటర్ ఫాల్స్కి వచ్చి ఎంజాయ్ చేసి వెళ్ళడానికి. టాప్ ఆఫ్ ది తలకోన వాటర్ ఫాల్స్ కి అయితే వచ్చేసాను. కింద నుంచి ఒక 1 కిలోమీటర్ పైకి నడుచుకుంటూ వస్తే రోడ్ కూడా సింపుల్ ఉంటుంది, కష్టపడాల్సిన అవసరం లేదు. ఈ టాప్ ఆఫ్ ది తలకోన వాటర్ ఫాల్స్ అయితే చూడొచ్చు. వాటర్ పడుతున్నాయి కదా, అక్కడికి వెళ్ళి చదవచ్చు కూడా. మంచి మంచి ఫొటోస్ దిగాలంటే ఈ పైకి రావాల్సిందే. కొంచెం కష్టపడితే మీరు పైకి వచ్చేస్తారు. వ్యూ ఆసమ్, సూపర్ అంటే సూపర్ ఉంది. ఫస్ట్ టైం వస్తున్నారా తలకోన? చాలా సార్లు వచ్చారంట తలకోన వాటర్ ఫాల్స్ కి. పైకి రావడానికి రూట్ వీలే చూపించారు. చూడండి, ద బ్యూటిఫుల్ తలకోన వాటర్ ఫాల్స్. ఇలా నడుచుకుంటూ వెళ్ళాలి. బండలు చాలా స్లిప్పరీ ఉన్నాయి, జారిపడే అవకాశం ఉంది. చాలా జాగ్రత్తగా చూసుకొని వెళ్ళండి. ఆసమ్, ఇక్కడికి వచ్చి మంచి పని చేసా అనిపించింది నాకైతే. చాలా బాగున్నాయి వాటర్ ఫాల్స్ అయితే. సూపర్. సిద్ధేశ్వర స్వామి టెంపుల్ తలకోన వాటర్ ఫాల్స్ కి జస్ట్ 2 కిలోమీటర్స్ లో ఉంటుంది టెంపుల్. తలకోన వాటర్ ఫాల్స్ చూసుకున్న తర్వాత శ్రీ తలకోన సిద్ధేశ్వర స్వామి టెంపుల్ కి అయితే రండి. తలకోన వాటర్ ఫాల్స్ నుంచి జస్ట్ ఒక 2 కిలోమీటర్స్ డిస్టెన్స్ లో తలకోన వాటర్ ఫాల్స్ కి వెళ్లే రూట్ లోనే ఈ టెంపుల్ అయితే వస్తుంది. తలకోన సిద్ధేశ్వర స్వామి టెంపుల్ అని వస్తుంది. ఇక్కడ అన్నదానం కూడా చేస్తారు. నా బ్యాక్గ్రౌండ్ లో ఒక బిల్డింగ్ కనిపిస్తుంది కదా, ఆ బిల్డింగ్ లో అన్నదానం చేస్తారు ఎవ్రీడే. ఇక్కడ అయితే కోతులు చాలా ఉన్నాయి. తలకోన వాటర్ ఫాల్స్ లో కోతులు ఉన్నాయి, ఇక్కడ కూడా కోతులు ఉన్నాయి. ఏమైనా ఫుడ్ తీసుకొస్తే బీ కేర్ఫుల్. ఇప్పుడైతే మనం లోపలికి వెళ్ళి దేవుని దర్శించుకుందాం. లెట్స్ గో. తలకోన వాటర్ ఫాల్స్ కి వస్తే ఈ టెంపుల్ ని అస్సలు మిస్ కాకండి. ఇప్పుడే సిద్ధేశ్వర స్వామి దర్శనం అయితే అయిపోయింది. ఎంట్రీ టికెట్ అయితే 10 రూపీస్ అనమాట. సిద్ధేశ్వరుడు అంటే ఆ మహాశివుడు. ఇక్కడ నిత్య అన్నదానం కూడా ఉంది. మధ్యాహ్నం 12:30కి స్టార్ట్ అవుతుందంట. బట్ నాకు ఇప్పుడు టైం లేదు, సో అందుకని వెళ్ళిపోతున్నా. ఇప్పుడు టైం ఆల్మోస్ట్ మార్నింగ్ 11:20 అలా అవుతుంది. శ్రీనివాస మంగాపురం వెళ్ళాలి. సో ఆంధ్రవేలోనే మీకు శ్రీనివాస మంగాపురం, వకులమాత టెంపుల్, చంద్రగిరి ఇవన్నీ ఆంధ్రవేలోనే వస్తాయి. సో అవన్నీ చూసుకోవాలి. జై సిద్ధేశ్వర స్వామి. 2 ప్లేసెస్ అయిపోయాయి ఇప్పుడు. తలకోన వాటర్ ఫాల్స్ అయిపోయింది అండ్ సిద్ధేశ్వర స్వామి టెంపుల్ కూడా అయిపోయింది. లెట్స్ గో టు శ్రీనివాస మంగాపురం. శ్రీనివాస మంగాపురంకి వచ్చాను. తలకోన వాటర్ ఫాల్స్ నుంచి 30 కిలోమీటర్స్, తిరుపతి నుంచి 15 కిలోమీటర్స్ దూరంలో శ్రీనివాస మంగాపురం ఉంటుంది. కళ్యాణ వెంకటేశ్వర స్వామి టెంపుల్ అని కూడా పిలుస్తారనమాట శ్రీనివాస మంగాపురంని. నారాయణవనంలో వెంకటేశ్వర స్వామికి పద్మావతి అమ్మవారికి పెళ్లి జరుగుతుంది. అక్కడ నుంచి శ్రీనివాస మంగాపురంకి వస్తారు. ఇక్కడ 6 మంత్స్ పాటు ఉంటారనమాట. సో అందుకనే ఈ ప్లేస్ కి శ్రీనివాస మంగాపురం అని పేరు. చాలా మంది టూరిస్టులు అయితే తిరుమల చూసుకున్న తర్వాత శ్రీనివాస మంగాపురం, కపిల తీర్థం, నెక్స్ట్ మనం అక్కడికి వెళ్తాం. తిరుచానూరు పద్మావతి అమ్మవారి టెంపుల్, గోవిందరాజస్వామి టెంపుల్, అపలాయగుంట ప్రసన్న వెంకటేశ్వర స్వామి టెంపుల్. ఈ 5 టెంపుల్స్ అయితే పక్కా విజిట్ చేస్తారు తిరుపతి వచ్చినప్పుడు. 5 రూపీస్ ప్రత్యేక దర్శనం టికెట్ తీసుకొని నేను దర్శనం చేసేసుకున్నాను. లోపల కెమెరాస్, వీడియోస్ నాట్ అలౌడ్. టెంపుల్ బయటకు వచ్చి షూట్ చేస్తున్నాయి. ఇది మొత్తం టెంపుల్ ప్రెమిసెస్ అనమాట. ఇక్కడ నుంచి శ్రీనివాస మంగాపురం నుంచి 1 కిలోమీటర్ వెళ్తే లలిత పీఠం వస్తుంది. 5 కిలోమీటర్స్ లో చంద్రగిరి ఫోర్ట్ వస్తుంది. ఆ 2 ప్లేసెస్ కి కూడా వెళ్దాం మనము. శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద.
శ్రీనివాస మంగాపురం నుంచి ఒక 1.5 కిలోమీటర్స్ లోపలికి వస్తే మీకు లలిత పీఠం కనిపిస్తుంది. ఇదే లలిత పీఠం నా దేశంలో ఉన్న 12 జ్యోతిర్లింగాలు ప్లస్ 18 శక్తి పీఠాల గురించి విగ్రహాలతో సహా చాలా బాగా వివరించారు. ఎంట్రీ ఫీజు అయితే ఏం లేదు, ఫ్రీ ఆఫ్ కాస్ట్, వెళ్ళి చూసి రావచ్చు అనమాట. పచ్చటి ప్రకృతి మధ్యలో ఈ అందమైన టెంపుల్ ఉంది. సో మీరు శ్రీనివాస మంగాపురం వస్తే తిరుపతిలో ఈ లలిత పీఠంని తప్పకుండా విజిట్ చేయండి. మధ్యాహ్నం 2కి క్లోజ్ అవుతుంది, మళ్ళీ ఈవినింగ్ 4కి ఓపెన్ అవుతుంది. ఇప్పుడే నేను చంద్రగిరి ఫోర్ట్కి వచ్చాను. ఎంట్రీ టికెట్ వచ్చేసి 30 రూపీస్ ఒక్కరికి. లలితా పీఠం నుంచి ఆల్మోస్ట్ ఒక 6 కిలోమీటర్స్ దూరంలో చంద్రగిరి విలేజ్ లో ఈ చంద్రగిరి ఫోర్ట్ ఉంది. మెయిన్ చంద్రగిరి ఫోర్ట్ బ్యాక్ సైడ్ రాణి మహల్ ఉంటుంది. ఇప్పుడు చంద్రగిరి ఫోర్ట్ ని మ్యూజియం లాగా మార్చేశారనమాట. సో 2 ఫ్లోర్స్ ఉంటుంది. పైకి వెళ్ళి మొత్తం మ్యూజియం కవర్ చేయొచ్చు. బట్ నాకు ఇప్పుడు ప్రెసెంట్ ఓపిక అసలు లేదు, కెమెరాస్ కూడా అలో చేయరు కాబట్టి ఇంకా లైట్ తీసుకున్నాను. 30 రూపీస్ ఎంట్రీ టికెట్ పెట్టుకుంటే మీరు ఇక్కడ చంద్రగిరి ఫోర్ట్ కి రావచ్చు. ఫోర్ట్ చుట్టూ గ్రీనరీ ఉంటుంది, చెట్లు ఉంటాయి, మంచి మంచిగా ఫోటో షూట్స్. ఇక్కడ చూడండి ఫోటోస్ దిగుతున్నారు. ఫోటో షూట్స్, వీడియోస్ ఇలాంటివి షూట్ చేసుకోవచ్చు అనమాట. ఎందుకంటే పార్క్ ఏరియా లాగా ఉంటుంది, లవర్స్ కూడా వస్తూ ఉంటారు ఇక్కడికి. ఇప్పుడు నెక్స్ట్ చంద్రగిరి ఫోర్ట్ నుంచి నెక్స్ట్ నేను వెళ్ళేది వక్కుల మాత టెంపుల్, ఆ తర్వాత కపిల తీర్థం అండ్ లాస్ట్ లో జూ పార్క్ కవర్ చేసేస్తా. ఎందుకంటే ఈరోజు నాకు ఎక్కువ టైం లేదు. ఈవినింగ్ 6:30కి నాకు వెంకటాద్రి ఎక్స్ప్రెస్ ఉంది, ట్రైన్ ఎక్కి ఇంకా హైదరాబాద్ వెళ్ళిపోవాలి. శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల. నేను వక్కుల మాత టెంపుల్కి అయితే వచ్చాను. ఇదే అండి వక్కుల మాత టెంపుల్, కానీ ప్రెసెంట్ క్లోజ్ ఉంది. ఈవినింగ్ 4కి ఓపెన్ చేస్తారంట. ప్రతిదం వెళ్ళాలి అని జూ పార్క్కి కూడా వెళ్ళాలి. సో అంత టైం లేదు. కొండ పైన ఉంటుంది అనమాట. పీలేరు విలేజ్ దగ్గరలో తిరుపతికి 9 కిలోమీటర్స్ దూరంలో వక్కుల మాత టెంపుల్ ఉంటుంది. తిరుపతి దేవస్థానం వాళ్ళు ఈ టెంపుల్ ని కూడా మెయింటైన్ చేస్తున్నారు. కొండ పైన ప్రశాంతంగా చాలా బ్యూటిఫుల్ గా ఉంటుంది ఈ టెంపుల్. ఈవినింగ్ టైం వస్తే బాగుంటుంది. నెక్స్ట్ మనం కపిల తీర్థం వెళ్ళిపోతాం. గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ. నేను వచ్చేసాను కపిలేశ్వర స్వామి టెంపుల్ కి. కపిల తీర్థానికి మనకి తిరుపతి నుంచి ఒక 10 కిలోమీటర్స్ దూరంలో ఈ కపిలేశ్వర స్వామి కపిల తీర్థం ఉంటుంది. కపిల తీర్థం వాటర్ ఫాల్స్ చాలా ఫేమస్ ఇక్కడ. మెయిన్ బిగ్ అడ్వాంటేజ్ ఏంటంటే వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళనిస్తున్నారు, ఆడుకోనిస్తున్నారు. చాలా బాగా నచ్చింది. లాస్ట్ టైం వచ్చినప్పుడు దూరం నుంచి వాటర్ ఫాల్స్ ని చూసాను, దగ్గరికి వెళ్ళలేదు. బట్ దిస్ టైం నేను వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాను, బాగా తరిచాను, స్నానం చేశాను. ఐ లవ్ ఇట్. నేను ఇప్పటి వరకు విజిట్ చేసిన అన్ని టెంపుల్స్లో దిస్ ఈజ్ మై ఫేవరెట్ టెంపుల్. ఎందుకంటే వాటర్ ఫాల్స్లో బాగా ఆడుకున్నాను, ఎంజాయ్ చేశాను కాబట్టి. లోపల కపిలేశ్వర స్వామి శివలింగం ఉంది, అభిషేకం జరుగుతుంది. 50 రూపీస్ అభిషేకం టికెట్ తీసుకొని లోపలికి పంపించారు. 5 రూపీస్ టేక్ దర్శన్ టికెట్ కూడా ఉంటుంది. కపిలేశ్వర స్వామినే కాకుండా వినాయకుడు, లక్ష్మీ నరసింహస్వామి, వేణుగోపాల స్వామి టెంపుల్స్ కూడా ఉన్నాయి. నమో తిరు అమ్మవారి టెంపుల్ కాదు, వెంకటేశ్వర స్వామిని టెంపులే, కాకపోతే ఇంకొక పేరుతో పిలుస్తున్నారు. ఐ థింక్ తమిళనాడు పీపుల్ వాళ్ళకి సంబంధించిన టెంపుల్ అనుకుంటా. పేరు కూడా డిఫరెంట్ ఉంది. వెంకటేశ్వర స్వామి టెంపులే, అమ్మవారి టెంపుల్ అయితే కాదు ఇది. తిరుపతిలో ఉన్న శ్రీ వెంకటేశ్వర జూ పార్క్కి వచ్చాను. నా బ్యాక్గ్రౌండ్లో చూస్తున్నారు కదా, సో ఇదే వెంకటేశ్వర జూ పార్క్. బట్ ప్రెసెంట్ ఇప్పుడు క్లోజ్ చేసేస్తున్నారు. మార్నింగ్ 8కో 9కో ఓపెన్ అవుతుందంట. ఈవినింగ్ 5కి జూ పార్క్ని క్లోజ్ చేస్తారు. ట్యూస్డేస్ హాలిడేస్. ఫ్రీ టికెట్ అడల్ట్స్కి 70 రూపీస్, ఫారినర్స్కి అయితే 200 రూపీస్, చిన్న పిల్లలకి 30 రూపీస్, 25 రూపీస్కి బైసికల్ రెంట్కి ఇస్తారు. ఎలక్ట్రికల్ బైక్ ఉంటే లోపలికి తీసుకెళ్ళవచ్చు జూ పార్క్ లోపలికి. ఎంట్రీ టికెట్ 70 రూపీస్ అనమాట. నెక్స్ట్ టైం మీరు తిరుపతి వచ్చినప్పుడు ఒక 2-3 డేస్ ఉండేలాగా ప్లాన్ చేసుకుంటే తిరుపతి చుట్టుపక్కల ఎవ్రీథింగ్ కవర్ చేయొచ్చు అనమాట. కొన్ని ప్లేసెస్ విజిట్ చేయలేదు. మీరు తిరుపతిలో ఉన్న శిల్పారామం విజిట్ చేయలేదు. గుడిమల్ల చంద్రగిరి ఫోర్ట్ నుంచి 38 కిలోమీటర్స్ ఉంటుంది, అది విజిట్ చేయలేదు. కాణిపాకం అండ్ శ్రీకాళహస్తి విజిట్ చేయలేదు. ఎందుకంటే లాస్ట్ టైం వచ్చినప్పుడు అవన్నీ చూసేసాను కాబట్టి. అండ్ ప్రెసెంట్ నాకు టైం కూడా లేదు. ఈవినింగ్ 6:30కి నాకు వెంకటాద్రి ఎక్స్ప్రెస్ ఉంది తిరుపతి రైల్వే స్టేషన్ నుంచి. సో టైం అయితే ఆల్మోస్ట్ 5 అయిపోయింది. ఇంకా నేను హోటల్కి వెళ్ళిపోయి నా లగేజ్ తీసుకొని బైక్ రెంట్కి తీసుకున్నాను. మీరు కూడా తిరుపతి వచ్చినప్పుడు బైక్ రెంటల్ ఏజెన్సీ కోసం చూస్తూ ఉంటే ఈ బైక్స్ వాళ్ళ దగ్గర
బెస్ట్ బైక్స్ బడ్జెట్ ఫ్రెండ్లీలో దొరుకుతున్నాయి. ప్లీజ్ డూ చెక్అవుట్ అండి. 2 days తిరుపతిలో ఉన్నాను. ఈ 2 days లో నేను ఏం ప్లేసెస్ కవర్ చేశానో అన్ని నేను మీకు చూపించేశాను. ఐ హోప్ మీకు ఈ వీడియో బాగా హెల్ప్ అవుతుంది ఆశిస్తున్నాను. చాలా కష్టపడి ఈ వీడియో షూట్ చేశాను. ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు రేవతిక అడ్డా. బాయ్ ఫ్రెండ్స్, లవ్ యూ, సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.